그 수면무호흡이 심해지면서 그 돌연사로 가기까지 어느 정도 걸린다 뭐 이런 통계는 없지 않죠? 수면 분야는 지금 거의 비개척 분야와 같아요. 우리가 우주를 뭐 달 뭐 갔다 오고 뭐 화성 뭐 우주선 보냈다고 해서 우리가 우주를 알 수 없잖아요. 그처럼 우리 뇌는 정말 우주거든요. 그거를 이 수면을 알려면 뇌를 완전히 알아야 되는데 아직 그런 단계는 아니고 그냥 겉으로 드러나는 현상을 아주 조금씩 이렇게 알아가는 과정이죠. 그러니까 노폐물이 쌓이면서 이 알츠하이머에 걸린 사람의 뇌를 열어보니 이상하게 이 뇌 사이사이가 그 시커멓게 변했거든요. 이렇게 찌꺼기가 많이 껴있다. 근데 이게 원인이 뭘까? 그 글림프 시스템이라고 하는 뇌 청소 기능이 제대로 안 되었을 것 같다. 보니 이런 유출을 해서 그런 거를 하는 것이 정확하게 이것 때문이다 라고 한 거는 거의 없어요. 왜 그러냐면 잠을 자는 사람을 깨우는 순간 이미 잠의 상태가 아니기 때문에 연구가 더 안 될 수밖에 없어요. 자는 동안에 그래서 이제 산소 부족과 잠이 제대로 안 된 깊은 잠 또는 이 렘수면 이 각각의 기능들이 있는데 여기서 가장 또 중요한 게 호르몬이거든요. 깊은 잠에 들어가야만 나오는 호르몬이 있어요. 제일 유명한 게 성장 호르몬. 성장 호르몬은 우리 세포를 재생시키는 역할을 하잖아요. 성장기 때는 세포를 만드는 역할을 하지만 이제 더 이상 성장이 아닐 때는 세포를 이제 리사이클을 해주는데 그 호르몬이 현격하게 안 나오는 거죠. 대부분이 깊은 수면에 들어가야 나오는데 잘못 알려진 상식 중에 하나가 이 성장 호르몬은 10시부터 2시까지 나오고 라고 이제 알려져 있거든요. 그런데 세워라 빨리. 성장 호르몬은 잠의 전반기 근데 잠의 전반기에는 깊은 수면이 많이 나오고 후반기에는 렘수면이 많이 나오는 거예요. 정확히 알고 보면 깊은 수면에 들어갈 때 성장 호르몬이 나온다. 전반기에 주로 깊은 수면이 나오기 때문에 그래서 그렇다면 12시에 잔 사람은 뭐 안 나오나? 낮잠 자는 사람은 안 나오나? 어쨌든 깊은 수면 들어가면 성장 호르몬은 나온다. 깊은 수면에 못 들어가면 성장 호르몬이 안 나와서 피부가 푸석해지고 빨리 노화가 되고 이 상처가 잘 낫지 않고 면역력이 떨어지고 이런 문제들이 그냥 이거는 자연의 원리입니다. 그러니까 이 잠 잘 자면 이 피부 미인이 되고 동안이 되고 그래서 우리가 뷰티 산업과 수면의 이 콜라보가 굉장히 중요해요. 아무리 찍어 발라봐야 속에서 안 받아주면 소용없잖아요. 그런데 속에서부터 쫙 이게 세포가 싱싱하고 하면 화장도 잘 먹고 그래서 여자들이 잠 잘 자면 화장 잘 먹는 게 기분 좋아하잖아요. 왜? 아니 우린 잠을 많이 못 자. 왜요? 일하는 거예요. 긴 시간을 자는 게 중요한 게 아닌 거잖아요. 양보다 깊은 잠. 근데 절대적인 이제 수면 시간이 필요한 이유는 그 우리가 수면 원 사이클이 90분이에요. 처음 자기 시작해서 깊은 수면을 갔다가 렘수면으로 오는 그 구간이 약 90분 평균. 그래서 4번을 반복하는. 그래서 7시간 정도 최소 자라는 얘기를 하는 거예요. 근데 그 사이클이 어떤 사람은 짧고 어떤 사람은 길기 때문에 사람마다 수면에 사람마다 제가 알기로는 한 90분마다 한 사이클 돌아간다고. 그러니까 그 90분 평균이에요. 그러니까 그 아인슈타인은 그 짧은 낳기거든요. 응? 그리고 10시간, 12시간 자야 된다는 사람이 있고 나는 뭐 8시간만 자도 충분하다는 사람이 있는데 그 사이클이 다르기 때문에. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다.
앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹.